మంచి పార్టీ వేర్లో అండ్ బడ్జెట్లో డ్రెస్ మెటీరియల్స్ అయితే వచ్చేసాయండి. ఈరోజు అయితే సాఫ్ట్ ఆర్గాంజా మెటీరియల్స్తో వచ్చేసాయి. ఫస్ట్ నేను చూపిస్తుంది మంచి లెమన్ ఎల్లో షేడ్లో ఉంది. అండ్ పార్టీ వేర్కి అండ్ బర్త్డేస్కి ఇలాంటప్పుడు అయితే చాలా బాగుంటుంది. అండ్ లైట్ వెయిట్ కూడా వస్తుంది. అండ్ దుపట్టా కూడా మంచి ఫ్యాబ్రిక్ ఉంది. అండ్ దీనికి ప్లెయిన్ కలర్, సేమ్ కలరే ప్లెయిన్లో బాటమ్ వస్తుంది. అండ్ విత్ లైనింగ్ కూడా ప్రొవైడ్ చేస్తున్నారు. అండ్ దీంట్లో మంచి కలర్స్ కూడా ఉన్నాయి. దగ్గర నుంచి కూడా చూసేద్దాం వచ్చేయండి. ఫస్ట్ వచ్చి మంచి పింక్ కలర్ అండి. ఆల్ ఓవర్ డ్రెస్ అంతా కూడా మనకి థ్రెడ్ వస్తుంది. అండ్ ఫ్లవర్ ప్యాటర్న్ లో వస్తుంది. కుందన్స్ కూడా రావడం వల్ల చాలా బాగుంది. అండ్ బార్డర్ అయితే ఇలా వస్తుంది. అండ్ ఇది వచ్చేసి దుపట్టా. అండ్ నెక్స్ట్ మంచి గ్రీన్ కలర్, చాలా బాగుంది కదా, నైస్ కలర్ చూసేయండి. అండ్ దుపట్టా ఎలా వస్తుంది. నెక్స్ట్ వచ్చేసి ఆల్ ఓవర్ అంతా ఫ్లవర్ డిజైన్ అయితే ఎక్కువ వచ్చింది. లైట్ ఆరెంజ్ షేడ్ లో అయితే వచ్చింది. దుపట్టా ఎలా వస్తుంది. అన్నిటికీ కూడా మనకి బాటమ్స్ అండ్ లైనింగ్స్ కూడా ప్రొవైడ్ చేశారు. ఇది కూడా 1000 బిలోలో వచ్చేస్తున్నాయి. సో ఫాస్ట్ గా బుక్ చేసుకోండి. థ్యాంక్ యూ.